넘어지면 안 돼, 시우야. 시우 말도 안 듣고. 아니야. 아빠가 더 나빠. 시우가 더 나빠. 아니야, 아빠가 더 나빠. 야, 우리 폭식 보기 전에 밥 먹어야지. 엄마. 너 물놀이 했잖아. 우와. 아빠가 저기 가고 있어. 어디? 밥 먹고 저기 갈 거야. 너 물놀이 했잖아. 저기 안 돼. 두둥. 구독, 좋아요 눌러 주세요. 안녕. 아, 시우야, 저거 봐, 앞에. 빵한다 배 왔다 빵빵 준비됐나요? 자, 예고탄 2발 가겠습니다. 놀라지 마세요. 예고탄입니다. 예고탄 2발 발사! 자, 우리 좀 부탁드리죠. 자, 우리 아울렛에 계신 분들도 함성 소리 한번 들어보도록 할게요. 우리 아울렛에 정말 많은 분들이 계신데요. 자, 우리 아울렛에 계신 분 하나 둘 셋 하면 함성 준비 하나 둘 셋. 우리도 다시 한번 불꽃 시작하도록 하겠습니다. 카운트 할게요. 카운트 5 4 3 2 1 내 모습이 보이지 않아 앞길도 보이지 않아 난 아주 작은 애벌레 산을 떠서 머물러서 한 번 두 번 다시 나는 상처 많은 엉덩이 추운 겨울이 다가와 힘겨울지도 몰라 봄바람이 불어오면 이젠 나의 꿈을 찾아 날아 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는
슬픈 그대 얼굴 보고 싶어 기쁜 사람 후회 없어 저 다른 불꽃놀이처럼 난 너를 사랑해 이 세상 우리야 소리처럼 부르지 마 저 괴로운 노을만 불켜타는데 세월 속에 잊어야 할 기억들 다시 생각하면 그때가 소리 없이 그 이름 불러 아름다웠던 내 모습 다시 볼 수 없는 것 알아요 후회 없어 저 타는 노을처럼 난 너를 사랑해 이 세상은 우리야 소리처럼 부르지 마 내다보는 노을만 불켜타는데 가자 너를 사랑해 세상은 너뿐이야 노을만 불켜타는데 소리처럼 부르지 마저 대다보는 노을만 불켜타는데 난 너를 사랑해 시우 불꽃놀이 보니까 어땠어요? 재밌었어요. 재밌었어요? 얼마나 재밌었어요? 이만큼. 어느 이만큼? 어느 이만큼 재밌었어요? 5개 이만큼. 아 손가락 5개 이만큼? 시우야 다음에 또 보러 오고 싶어? 아빠가 엄마. 뭐라는 거야 엄마? 시우 자기 전에 기도하고 자야지. 정말 전에와 찬양이며 아멘. 어떻게 한다고? 정말 전에와 찬양이며 아멘. 시우 잘 자. 안녕.